장경태 국회의원이 수도권 공공서비스 노동조합과 노동존중 정책연대 동행협약을 체결했습니다. 노동존중 정책연대 동행협약은 친노동, 노동존중사회의 실현과 노동정책의 강화, 노동처우 개선 등에 대해 상호간 노력을 약속하는 정책연대로 장 의원은 공공기관 근로자의 처우 개선을 위해 국회 차원의 적극적인 지원을 약속했고 코로나19로 인해 사회 전반에 걸친 노동환경이 더욱 어려워지고 있어 이를 개선하기 위한 노사 간 협력과 노력이 필요한 시점임을 강조했습니다.